자, 어, 어렵고 재미없는 애들을 좀 빼고, 물론 어렵지만 정말 중요한 애를 지금부터 공부하십니다. 이 하트 사운드는 뭐뭐인데, 하트 사운드 얘기는 슬라이드가 없긴 한데, 우리가 하트 사운드는 일단 S1, S2가 정상이잖아요. 쿵딱. 이따 정상 소리를 제가 들려드릴 텐데, 쿵딱, 쿵딱. 이게 S1, S2죠. 이게 정상이에요. S1 있고 S2가 있죠. 이게 정상이죠. S1, S2 사이가 수축기, 시스톨리. 그 다음에 다음 S1이 있으면 S2부터 다음 S1까지가 이제 이완기, 다이아스톨. 이렇게 됩니다. 이 S1, 2랑 그 다음에 S1, 그 S2에서 그 다음 S1 사이. 이때 이제 소리가 비정상적으로 이제 들릴 수 있는 게 S3랑 S4가 있는데, 이것도 복잡해요. S3가 모일 수 있는 경우가 이렇게 많고, S4가 들릴 수 있는 경우가 이렇게 많고, 막 이런 건데, 아까 이거 지금 이완기잖아요. 근데 이완기에서 소리가 나면, 이완기라 하면 아까 뭐라 그랬어요? 두 개로 나눠진다 그랬죠. 벤트리클이 빨아들이는 거 한 번, 남은 걸 에이트리움이 짜주는 게 그 뒤쪽. 바꿔 말하면, 이 벤트리클이 빨아들이면서 소리가 나는 게 S3고요. 에이트리움이 짜주면서 소리가 나는 게 S4예요. 두 가지로 나눠진다는 걸 이해하면 이걸 알 수가 있는데, 그래서 S3는 그냥 쉽게 여러분이 생각하면 가장 S3가 또 흔한 경우는, 가장 흔히 S3가 잘 들리는 경우가 내과에서는 심부전이에요. 그냥 하트 페일리어. 그래서 3심음이 들려요. 그러면 심부전인가? 라고 생각하면 얼추 맞습니다. 그럼 S4는 언제 들리나요? 이건 좀 다양한데 간단하면 LV가 좀 딱딱하고 뻣뻣할 때 들린다고 생각하시면 됩니다. 잘 모르셔도 되긴 하지만 그 정도만 이해하셔도 될 것 같아요. 하트 사운드는 그렇고 뭐뭐가 이제 제일 중요한데 뭐뭐를 보시면 어, 이 어, 정신이 없네요. 계속 강의를 오래 했더니 우리가 에어리가 있습니다. 아ortic area, pulmonic area, tricuspid area, mitral area 이런 것들을 이제 나누는데 위치를 아오타가 사실 여기서 이렇게 나가죠. 그래서 이게 아ortic area고요. pulmonary artery는 여기서 이렇게 올라갑니다. 여기가 pulmonic area고요. tricuspid valve 여기 있으니까 tricuspid area고 mitral valve는 사실 이 tricuspid valve 뒤쪽에 있거든요. 근데 왜 여기가 mitral area인가요? 아까의 아나토미가 좀 기억이 나실지 모르겠는데 mitral 거는 left heart를 얘기하잖아요. 근데 이게 RV가 덮여 있어요. 그래서 레프트 하트가 이 환자를 봤을 때 노출되어 있는 곳이 이 에이펙스 쪽밖에 없어요. 나머지는 RV가 덮여 있고. 그래서 이 레프트 하트에서 나는 마이트랄 머머가 이 에이펙스에서 잘 들립니다. 그래서 여기를 마이트랄 에어리어라고 하는 거예요. 이렇게 써 있지만 이게 어떤 병이냐에 따라서 조금씩 위치가 달라지기는 합니다. 그래서 이게 오른쪽 두 번째인데요. 오른쪽 첫 번째, 두 번째. 오른쪽 두 번째 갈비 사이 공간 그러면 완전히 이건 아울틱 에어리어고요. 왼쪽 두 번째는 기본적으로 풀모니, 왼쪽 다섯 번째 갈비 사이 공간이 트라이커스피드, 그리고 심장 끝 에이펙스라고 하는 게 마이트라 에어리어라고는 일단 알아두세요. 이게 되게 중요한 게 나중에 이제 여러분이 국시를 보더라고 하더라도 멀티미디어 시험에 이거 무조건 나올 거거든요. 그때 여기 위치를 줄 거예요. 그래서 버튼을 누르면 여기서 이런 소리가 들려, 여기서 이런 소리가 들려, 여기서 이런 소리가 들려, 여기서 이런 소리가 들려, 뭐 이런 게 나올 거예요. 그때 위치를만 알아도 상당히 병을 많이 줄일 수 있습니다. 꼭 기억하시고. 자, 그리고 이제 이 슬라이드인데, 이거 진짜 아주 옛날에 강의 때 가끔 들려드리긴 했는데, 요즘 강의 때 사실 거의 안 썼던 내용인데, 이놈의 시험이 바뀌는 바람에 제가 이제 오디오 강의, 이 뭐랄까, 소리 강의까지 해야 되는데요. 정상 신문과 이 뭐뭐가 들리는 경우를 여러분은 이제 소리도 듣고 판단하셔야 됩니다. 들려드릴게요. 일단은 보실까요? 정상 신호입니다. 한번 들어보시죠. 소리가 이게 녹음이 된 게
밋밋하진 않고 좀 지저분하긴 한데요. 그냥 말 그대로 쿵딱, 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 쿵딱. 쿵이 1심음, 딱이 2심음. 피치가 약간 달라요. 쿵딱, 쿵딱, 쿵딱. 높낮이가 달라요. 그래서 1심음, 2심음이 들리고 그 사이에는 별다른 소리가 안 들리죠. 아울텍 스테노시스 같은 경우에는 AS, 쿵, 딱이 들려요. 1심음, 2심음이 명확하게 들리고요. 그 사이에서 이 시스톨릭 머머가 커졌다 작아졌다 하는 형태로 나타나게 됩니다. 한번 이 모양을 상상하시면서 들어보세요. 쿵슉뚝, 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 쿵슉뚝 이런 소리가 들리죠. 콩, 딱이 다 들려요. 그래서 슉이 중간에 있고 이 MR 머머, Mitral Regurgitation 머머도 똑같이 시스톨릭 머머거든요. 얘는 1심음, 2심음이 들릴 수 있는데 잘 안 들리는 경우도 많아요. 약간 표현을 하면 AS는 쿵슉뚝, 쿵슉뚝 이런 느낌이라면 MR 머머는 파이시스톨릭 머머라고 해서 슉, 슉, 슉 이렇게 심한 경우는 이런 식으로 들립니다. 한번 들어보실까요? 아까 AS 머머랑 조금 다르죠. 크기가 좀 일정하고 이렇게 들리게 됩니다. AR 머머는 다이아스톨릭 머머고요. 얼리 다이아스톨릭 머머긴 한데 시비어이즘은 달라지긴 하지만 다이아스톨릭 머머라는 게 특징이죠. 설명하기가 어려운데 한번 들어보시죠. 쿵 딱 다음에 머머가 들리는 겁니다. 보시면 쿵딱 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 와 이게 어느 게 콩이고 어느 게 땅인지 모르겠어요. 어렵습니다 사실. 자꾸 귀에 익숙하게 들어보는 수밖에 없습니다. 이거 답이. MS 머머도 굉장히 중요합니다. 사실 나올 가능성이 높은 것 중에 하나입니다. MS 머머가. MS 머머는 약간 이런 식으로 들립니다. 떡 드릅 떡 드릅 떡 드릅 떡 드릅 떡 이런 식으로 들리거든요. 자, 그렇게 한번 들어보실까요? 드릅 떡 드릅 떡 드릅 떡 드릅 떡 어렵죠. 드릅 떡 드릅 떡 이런 거. PD 머머는 좀 쉬워요. PD 머머는 컨티뉴어스 머머이기 때문에 그냥 슈슈슈슈 이런 식으로 컨티뉴어스 머머가 들리게 됩니다. 그래요. 그래서 지금까지 머머를 들려드렸는데 어렵죠. 앞으로도 사실 어떻게 보면 이 내용은 지금보다도 나중에 국가고시 준비하면서 더 공부하셔야 됩니다. 왜냐면 국시 나올 수 있기 때문에. 뭐 사실 이것뿐만이 아니라 이제 뭐 프릭션 럽이라든지 여러 가지 다른 소리들도 같이 공부를 하셔야 되고. 근데 어쨌든 가장 기본적인 이 정도의 시스톨릭 머머, 다이아스톨릭 머머, 컨티뉴어스 머머 이런 것들을 조금 구별하실 수 있었으면 그래도 좋겠다. 최소한 그 정도는 알아두시는 게 어떨까라고 생각을 합니다. 여기서는 이제 호흡음을 제가 들려드릴 텐데요. 일단 소리를 들어보면, 소리만 일단, 내용은 다 어제 얘기했으니까, 소리만 일단 들어보면, 정상적으로 들리는 이 호흡음, 페리페랄에서 들리는 정상적인 호흡음, 베지큘러 사운드가 어떤 건지 한번 들어볼까요? 들어보시면 앞에가 들이쉴 때가 좀 더 길고 내쉴 때가 약간 짧아요. 그리고 들이쉴 때랑 내쉴 때가 거의 연결이 되고 뭐 이런 게 특징이 있고요. 그러면 브론키얼 사운드를 들어보면서 비교를 해볼게요. 브론키얼 사운드라는 게 이
원래는 어퍼 에어웨이 쪽에서만 들리는 건데 페리페랄 쪽에서도 브론키얼 사운드가 들리면 이거는 호흡이 커졌다는 거랑 비슷한 의미거든요. 그래서 어떤 소리인지 한번 들어볼게요. 들어보시면 내쉴 때도 굉장히 길죠. 들이쉴 때랑 내쉴 때가 길이가 똑같아요. 들이쉬고 내쉴 때 약간 끊기는 게 있고 그 다음에 내쉴 때도 굉장히 길게 들리는 이런 게 브론키얼 사운드의 특징입니다. 이것만 듣고 구별하는 건 좀 어렵고 어쨌든 뭐 뉴모니아나 이런 걸 줄 거면 크래크를 줘야 되거든요. 그래서 뉴모니아나 이럴 때 들리는 크래크를 한번 들어볼게요. 사실 소리가 이게 청진기에서 전자청진기에서 나오는 거를 이게 녹음을 한 건데 실제 들리는 거랑 약간 좀 느낌이 질감이 다르긴 한데 정말 빠그락거리는 소리가 들립니다. 다시 한번 들어볼까요? 주로 들이실 때 들리는 거죠. 인스피라토리 크래클 들이실 때 뭐 이런 소리 들리는 게 뭐 그렇습니다. 휘징을 한번 들어볼게요. 휘징. 천시계 때 들리는 휘징. 당연히 예상하시는 많이 들어본 그런 소리일 거고요. 내쉴 때 주로 익스피라토리 휘징이죠. 하고 들이실 때 괜찮은데 삐 하고 들리는데 잘 들어보시면 이게 음이 딱 하나는 아니에요. 사실 여러 개의 음이 섞여 들리는 뭐 그런 거라고 보시면 되고요. 그 다음에 ILD에서 들리는 걸 이제 파인 크래클이다라고 해서 위에서 콘솔리데이션 때 들리는 걸 콜스한 크래클, ILD 때 들리는 걸 파인 크래클이라고 하는데 조금 다른데 한번 들어보시죠. 질감이 확실히 좀 다르긴 하죠. 아까 그 콜스한 크래클 들리는 거에 비해 소리도 약간 작고 뭐 말로는 뭐 하여간 뭐 다르게 표현을 하는데 이것만 갖고 구별하기 뭐 쉽지 않습니다. 사실. 그래서 우리가 이제 뭐 가래가 많다 적다 이런 걸로 감별을 한다 그랬죠. 제 생각에 이 플로라의 물 찼을 때 들리는 플로랄 프릭션 럽이 시험에서 소리를 들려줄 가능성은 없긴 한데요. 그래도 한번 들어보시죠. 플로랄 프릭션 럽, 플로랄 이퓨전 때 들리는 거요. 드르륵거리는 느낌이 약간 있고요. 들이실 때 내쉴 때 다 들리고 뭐 이렇게 들립니다. 그렇습니다. 그리고 잠깐만요. 정지.
그리고 어제 얘기한 이제 로컬라이즈드 휘징, 이게 한쪽에서만 들리는 휘징 있잖아요. 로컬라이즈드 휘징. 이게 런캔스 아니면 엔도브론키얼 TB다 라고 했는데 요거를 한번 들어보시죠. 정말 좀 작게 들리긴 하는데 딱 하나의 음이 삐, 삐 하고 이렇게 딱 하나의 음이 들리는 게 특징이긴 한데요. 뭐 모노포닉하다, 폴리포닉하다라는 거로 알 수도 있긴 하지만 사실 이게 로컬라이즈드냐, 폐 전체에 들리냐로 쉽게 감별할 수도 있기 때문에 소리에 너무 그렇게 걱정하실 필요는 없을 것 같아요. 휘징이라는 것만 이해하시면 될 것 같아요. 그래서 호흡기는 사실 뭐 크래클, 휘징이 주어질 텐데 크래클은 크래클이고 휘징은 휘징이다 라는 것만 알아도 문제 푸는데 뭐 크게 어려움은 없으실 거기 때문에 뭐 이 정도만 들으셔도 충분히 될 것 같아요. 고생 많으셨어요.